민호의 어린 시절 기억은 늘 알싸한 소주 냄새와 함께 시작됩니다. 아버지가 현관문을 여는 소리만 들려도 온 가족은 숨을 죽였습니다. 기분이 좋으면 소리를 질러 자는 아이들을 깨웠고, 기분이 나쁘면 배려 없는 독설로 어머니의 가슴에 대못을 박았습니다. 강한 성격 탓에 누구의 조언도 듣지 않았던 아버지. 가족들에게 아버지는 존경의 대상이 아니라 언제 터질지 모르는 시한폭탄 같은 존재였습니다. 민호는 다짐했습니다. 나는 절대로 저렇게 살지 않겠다고. 그렇게 성인이 된 민호는 명절이 아니면 고향 집 근처에도 가지 않았습니다. 몇 년 만에 찾은 본가. 민호는 잠결에 거실에서 들려오는 울음 섞인 헛기침 소리에 눈을 떴습니다. 슬그머니 문을 열자 아버지가 어머니의 사진을 보며 혼잣말을 중얼거리고 있었습니다. 내가 참 못됐지. 술기운에 산 게 벼슬인 줄 알고. 이제 와서 미안하다 하면 누가 들어주겠나. 아버지는 떨리는 손으로 파스를 꺼내 무릎에 붙이려 애쓰고 있었습니다. 하지만 굳은 손가락은 마음대로 움직이지 않았고 파스는 자꾸만 엉뚱한 곳에 달라붙었습니다. 민호는 그 모습을 지켜보다 천천히 거실로 나갔습니다. 아버지는 소스라치게 놀라며 파스를 숨기려 했습니다. 끝까지 강한 척하고 싶은 가장의 마지막 자존심이었겠지요. 민호는 아무 말 없이 아버지의 손에서 파스를 뺏어 들었습니다. 민호는 아버지의 앙상한 다리에 파스를 꾹꾹 눌러 붙였습니다. 아버지, 술 줄이세요. 그 성격에 몸까지 망가지면 누가 옆에 있겠어요. 알고 있다. 이젠 술맛도 안 나더구나. 아버지는 민호의 손길이 닿는 곳마다 움찔거렸습니다. 평생 누군가에게 등을 내어주거나 약한 모습을 보여본 적 없는 사람처럼요. 민호는 문득 깨달았습니다. 아버지는 가족을 사랑하는 법을 배운 적이 없어서 그 불안함을 술과 고함으로 가리고 살았던 가여운 남자였다는 것을요. 미안했다, 민호야. 내 엄마한테도 너희한테도. 평생 처음 들어보는 아버지의 사과였습니다. 술 냄새 대신 알싸한 파스 냄새가 거실을 가득 채웠습니다. 그동안 가족들이 받았던 상처가 단번에 낫지는 않겠지만 적어도 오늘 밤 아버지가 내뱉은 그 한마디는 가족들의 시린 가슴을 덮어주는 작은 이불이 되었습니다. 아들 아비다. 너한테 이렇게 글자를 적어보는 게 평생 처음이라 손이 참 많이 떨리는구나. 술병을 잡을 땐 몰랐는데 펜을 쥐고 있으니 이 가벼운 것이 왜 이렇게 무거운지 모르겠다. 어제 내가 내 무릎에 파스를 붙여줄 때 사실 나는 눈을 감고 있었다. 내 뜨거운 손길이 닿는데 차마 내 얼굴을 볼 면목이 없더구나. 내가 기억하는 이 아비는 늘 술 냄새 풍기며 고함이나 지르고 내 엄마 가슴에 시퍼런 멍이나 들게 하던 고약한 사람뿐이지 않느냐. 이제 와 고백하자면 나는 가장 노릇이 참 겁이 났던 것 같다. 세상은 무섭고 내가 할 줄 아는 건 몸쓰는 일뿐인데 혹여나 내가 약해 보이면 너희가 나를 무시할까봐, 내가 무너지면 우리 집이 다 무너질까봐 미련하게도 술의 힘을 빌려 강한 척을 했어. 그게 너희에게는 지울 수 없는 상처가 된다는 걸 그때는 왜 몰랐을까. 그 알량한 자존심 때문에 미안하다는 말 한마디를 못했다. 공부해라가 아니라 고생 많다고 해줄걸. 술 가져와라가 아니라 사랑한다고 말해줄걸. 지나온 세월을 되돌아보니 내 곁엔 빈 술병만 굴러다니고 정작 소중한 너희는 저 멀리 떨어져 있더구나. 민호야, 어제 내가 붙여준 파스가 참 시원하면서도 마음이 아렸다. 내 독서를 다 받아내고도 늙은 아비의 굽은 등을 봐주는 내가 나보다 훨씬 더 큰 사람이라는 걸 이제야 알겠다. 이제 술은 정말 끊으마. 늦었지만 이제라도 술 냄새 나는 아버지가 아니라 내가 힘들 때 말없이 등을 내어줄 수 있는 아버지가 되고 싶구나. 평생 너와 내 엄마에게 진 빚, 남은 생 동안 조금씩이라도 갚으며 살게 해다오. 못난 애비 만나 고생 많았다. 그리고
정말 미안하다. 사랑한다, 내 아들. 마이너스 너를 사랑하는 자격 없는 아버지가. 아버지께 책상 위에 놓인 아버지의 편지를 몇 번이나 다시 읽었습니다. 빗뚤빗뚤한 글씨를 보며 마음이 참 많이 아팠습니다. 평생 기세등등하게 호령만 하시던 아버지가 이렇게 작아진 진심을 꺼내놓기까지 얼마나 많은 밤을 고민하셨을지 감히 짐작도 가지 않습니다. 사실 고백할게요. 저는 아버지가 참 미웠습니다. 술 냄새가 나기 시작하면 가슴이 두근거렸고 현관문 열리는 소리가 공포처럼 다가왔던 어린 날의 기억들이 제 안에는 흉터처럼 남아 있었거든요. 아버지가 강해 보이려고 하셨던 그 행동들이 제게는 그저 배려 없는 폭력처럼 느껴졌던 적도 많았습니다. 그래서 일부러 더 차갑게 굴었고 아버지의 등을 보며 독한 말을 내뱉기도 했습니다. 그런데 어제 아버지의 앙상한 다리에 파스를 붙여드리면서 문득 그런 생각이 들었습니다. 이 작아진 사람이 무엇을 위해 그렇게 평생을 독하게 버텼을까? 아버지의 그 고집과 성격이 어쩌면 가난하고 험한 세상으로부터 우리 가족을 지키기 위해 아버지가 스스로 두른갓이 섞인 갑옷이었을지도 모른다는 생각이 들었습니다. 그 갑옷 안에서 아버지도 참 많이 외롭고 아프셨겠구나 싶어 파스를 붙이는 제 손끝이 자꾸만 떨렸습니다. 아버지, 사과해 주셔서 감사합니다. 그 한마디가 제 마음속에 엉겨붙어 있던 오래된 응어리를 녹여주었습니다. 이제 술은 정말 끊으셔야 해요. 저랑 약속하신 겁니다. 이제는 술 기운이 아니라 맑은 정신으로 저와 마주 앉아 평범한 이야기도 나누고 가끔은 같이 산책도 하셨으면 좋겠습니다. 제 인생의 가장 큰 상처도 아버지였지만 제가 가장 닮고 싶지 않으면서도 결국 가장 사랑할 수밖에 없는 분도 아버지라는 걸 이제는 인정하려 합니다. 못난 아들이라고 하지 마세요. 아버지는 그 힘든 세월 속에서도 저를 이만큼 키워내신 제 아버지입니다. 남은 시간은 미안함보다는 고마움으로, 원망보다는 사랑으로 채워가요. 우리 조금 더 건강해지세요. 다음번 내려갈 때는 술 대신 아버지가 좋아하시는 따뜻한 차 한 상자 들고 가겠습니다. 사랑합니다, 아버지. 마이너스 아버지의 파스를 챙겨줄 아들 민호 올림. 편지를 주고받은 다음날 아침, 집안의 공기는 평소와 달랐습니다. 무겁고 숨막히는 침묵이 아니라 마치 첫눈이 내려 모든 소음을 흡수한 듯한 차분한 고요함이었습니다. 민호는 거실로 나오며 습관적으로 코끝을 킁킁거렸습니다. 늘 집안을 떠돌던 퀴퀴한 술 냄새와 담배 냄새 대신 창문을 열어둔 탓에 들어온 알싸한 새벽 공기와 연하게 우려낸 보리차 냄새가 났습니다. 주방에는 아버지가 서 있었습니다. 늘 술상을 차리거나 고함을 치던 그 뒷모습이 아니라 삐뚤어진 안경을 코끝에 걸치고 과일 껍질을 깎고 있는 생소한 뒷모습이었습니다. 일어났냐? 아버지는 뒤도 돌아보지 않고 툭 던졌지만 목소리엔 예전 같은 가시가 없었습니다. 민호는 식탁 의자를 끌어당겨 앉았습니다. 아버지가 투박하게 썰어놓은 사과 접시를 내밀었습니다. 모양은 엉망이었지만 껍질을 깎느라 집중한 아버지의 손가락 끝은 발갛게 달아올라 있었습니다. 사과가 달아요. 잘 사오셨네요. 시장 김씨네가 제일 좋은 걸로 골라준 거다. 짧은 대화였지만 두 사람 사이에는 팽팽했던 줄이 느슨해진 듯한 편안함이 감돌았습니다. 식사를 마친 민호가 겉옷을 챙겨 입었습니다. 아버지는 현관문 앞에 서서 어색하게 헛기침을 했습니다. 아버지, 소화도 시킬 겸 같이 좀 걸으실래요? 아버지는 바쁜 놈이 무슨 일하며 짐짓 사양하는 척했지만 이미 바른 민호가 닦아놓은 그 반짝이는 구두 안으로 들어가고 있었습니다. 두 사람은 동네의 뒷산 산책로를 나란히 걸었습니다. 평생 한 번도 보조를 맞춰본 적 없던 부자였습니다.
아버지는 예전보다 보폭이 좁아졌고 민호는 그런 아버지의 속도에 맞춰 천천히 발을 뗐습니다. 한참을 걷던 아버지가 멈춰 서서 산 아래 마을을 내려다 보았습니다. 민호야, 내가 평생 큰 소리만 치고 살아서 산 정상이 제일 높은 줄 알았다. 근데 내려올 때 보니까 아래에 핀 꽃들이 더 잘 보이더구나. 아버지는 민호의 어깨를 툭 하고 짧게 쳤습니다. 평소 같으면 배려 없는 손짓이라 느꼈겠지만 이번엔 달랐습니다. 그 투박한 손길 속에 담긴 미안하다, 그리고 고맙다는 진심이 온기로 전해졌습니다. 민호는 처음으로 아버지의 어깨에 손을 올렸습니다. 술과 고집으로 무장했던 아버지의 어깨가 생각보다 작고 가냘프다는 사실에 가슴이 뭉클했지만 이제는 그 어깨를 함께 받쳐줄 수 있다는 사실에 안도감이 들었습니다. 산등성이에 걸린 아침 해가 두 사람의 등 위로 따뜻하게 쏟아졌습니다. 길게 늘어진 두 개의 그림자가 마침내 하나로 겹쳐지며 길었던 겨울 끝에 봄이 오고 있음을 알리고 있었습니다. 순자에게 남편은 폭우 같은 사람이었습니다. 술에 취해 들어오는 날이면 집안은 풍비박산이 났고 고집은 산처럼 높아 누구의 말도 통하지 않았습니다. 남편은 늘 소리를 질러야 본인의 권위가 선다고 믿는 사람이었습니다. 내가 뭘 안다고 입을 돌려. 내가 번 돈으로 먹고 자란 놈이. 배려라고는 한 방울도 섞이지 않은 남편의 말들은 아들 민호나 어머니 순자에게 가슴에 고스란히 박혔습니다. 어머니 순자에게 주방은 안식처이자 감옥이었습니다. 술 취한 남편의 고함이 거실을 휘저을 때면 순자는 가스레인지 불을 켜고 국을 휘저으며 그 소리를 지우려 애썼습니다. 어린 아들이 방 안에서 떨고 있는 걸 알면서도 남편의 불같은 성미를 잠재우기 위해 억지 웃음을 지어야 했던 날들이 서러운 흉터로 남았습니다. 그녀의 손등은 늘 젖어 있었습니다. 설거지 때문이기도 했고 가끔은 남편 몰래 훔쳐낸 눈물 때문이기도 했습니다. 아들 민호가 집을 떠나던 날 순자는 아들의 짐가방에 말린 반찬을 넣으며 속으로 빌었습니다. 너는 절대 내 아버지를 닮지 마라. 그리고 절대로 아버지를 용서하지 마라. 오랜만에 집에 온 아들과 남편이 또 한바탕 독서를 주고받았을 때 순자는 가슴을 치며 생각했습니다. 이 집안의 겨울은 영영 끝나지 않겠구나. 그런데 그날 밤 기척 없이 거실로 나온 순자는 보고도 믿기지 않는 광경을 목격했습니다. 창고에서 새어나오는 희미한 불빛 아래 아들이 구두를 닦고 있었습니다. 술 냄새와 고집으로 점철된 아버지의 인생을 아들이 검은 구두약으로 정성스레 지우고 광을 내고 있었습니다. 순자는 문 뒤에 숨어 입을 틀어 막았습니다. 아들이 닦고 있는 건 구두가 아니라 아버지를 향한 지독한 미움이었다는 걸 본능적으로 알 수 있었기 때문입니다. 다음 날 남편 영수가 술병 대신 펜을 든 모습을 보았을 때 순자는 주방 한구석에서 참았던 울음을 터뜨렸습니다. 평생 사과라고는 모르던 그 고집불통 남자가 아들에게 주려고 쓴 편지를 식탁 위에 올려두고는 쑥스러운 듯 헛기침을 하며 마당으로 나가는 뒷모습을 보았습니다. 아들 민호가 그 편지를 읽고 답장을 적어 내려가는 뒷모습을 보며 순자는 처음으로 주방 창문을 활짝 열었습니다. 십수년간 집안에 고여있던 알싸한 술 냄새와 무거운 침묵이 썰물처럼 빠져나가고 있었습니다. 그날 저녁 순자는 오랜만에 정성을 다해 식사를 준비했습니다. 늘 남편의 눈치를 보느라 간을 맞추던 손길이 오늘은 가벼웠습니다. 식탁 중앙에 놓인 된장찌개는 예전보다 훨씬 구수하게 끓고 있었습니다. 당신 간이 딱 맞네. 맛있다. 남편이 웬일로 칭찬을 건넸습니다. 민호는 말없이 아버지의 밥 위에 생선살을 발라 얹어주었습니다. 순자는 두 남자를 번갈아 보며 젖은 손을 앞치마에 닦았습니다. 그래요. 이제야 제대로 된 밥 먹는 것 같네. 우리 아들 고생했다. 그리고 당신도.
이제 술 말고 이 국물이나 드셔. 순자는 알았습니다. 이제 더 이상 거실에서 들려올 고함을 두려워하며 국을 젓지 않아도 된다는 것을요. 아버지가 닦아놓은 자존심과 아들이 채워넣은 배려가 만나 비로소 이 집안에 가족이라는 이름의 온기가 가득 찼음을 느꼈습니다. 서로를 아프게 했던 가시를 뽑아낸 자리에 새살이 돋기까지는 아직 시간이 더 필요하겠지만 세 사람은 알고 있습니다. 오늘 밤 식탁 위에 흐르는 이 평범한 정적이 그들이 평생을 돌아 찾아온 가장 따뜻한 집의 모습이라는 것을요.